އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ގުޅުން ކެނޑުމުގެ ބާބު ވާހަކަ ދައްކަމުން ވިދާޅުވެފައިވަނީ، ބައެއް ހާލަތްތަކުގަ ހުރޭ މިސާލަކަށް ގުޅުން މީހަކު ކަނޑާލި. ކަނޑާލި ގުޅުން ކަނޑާލުމުގެ ސަބަބުން ގުޅުން ކެނޑޭ މީހާއަކަށް ކަނޑާގެން ހުރި ކަމެއް ވެސް ކަނޑާލާގެ ސަބަބުން މި ކެނޑި މީހާގެ މި ބަލިކަށިކަމާ ނިކަމެތިކަމާ އަނެކާގެ މައްޗަށް އޭނަގެ އެއްވެސް ކަހަލަ ބާރެއް ނުފޫޒެއް އެއްވެސް ކަހަލަ މާތްކަމެއް މަތިވެރިކަމެއް ނެތުމުގެ ސަބަބުން އަނެކާއަށް ކުރާ އަސަރެއް އެއްވެސް އެއްޗެއް ނޯވޭ. އެކަމަކު މީނާ ގުޅުން ކަނޑާގެން އުޅެނީ އޭނާއަކަށް އެކަމަކުން މި ރައްކާތެރިވުމަކަށް މާ މުހިންމު މީހެއް ވެސް ނޫން. މީކީ މީނާއަކާ އޭނާއަކާ އެހެން ގުޅުމެއް އޮންނަ މީހެއް ވެސް ނޫން. އެކަމަކު މީނާ މި ހުންނަނީ ހިތުން ޝަރުޢީ ގޮތުން މިކަން ކޮށްގެން. އެހެންވީމަ އެ ކަނޑާލަން ޖެހޭ ހާލަތްތަކާ، ކަނޑާލަން ޖެހޭ މިންވަރާ ހުންނަން ޖެހެނީ ކިހާ ދުރުމިނަކަށްތޯ ކޮންކަން މީ ޗިސްކީ ސަތަ ޝަރުޢީ ކަންކަން. މީ އަޅުގަނޑުމެން އަމިއްލަ ހިތަށް އަރާހާ ގޮތަކަށް މީސް މީހުންނާ ގުޅުން ކަނޑާގެން، އެ މީހުންނާ އަޅުގަނޑުމެންނާ މި ކާފަރުންނާ މުއާމަލާތް ކުރާ ގޮތަށް މުއާމަލާތް ކޮށް ދުވަހަކުވެސް އެކަންކަން ރަނގަޅު ނުވޭ. އަބަދުވެސް މުޅި ހީވާ ކަހަލަ އެއްކަލަ އަޅުގަނޑުމެންނަށް ކުރިން މިދެންނެވި އަސްލަކީ ގުޅުން ދެމެހެއްޓުން މުސްލިމުންނާ. މިއަދު އަޅުގަނޑުމެން ތެރޭ މި ގުޅުން ކަނޑާ މީހުންގެ އަމަލުތައް ހުންނަ ގޮތުން ހީވާ ކަހަލަ މުސްލިމުންގެ ތެރޭގެ އަސްލަކީ ގުޅުން ކަނޑާލާފަ އޮތުމޭ. މުސްލިމުންގެ ތެރެއިން ތިމަންނަގެ ފިކުރާ ދިމާވާ ވަކިވަކި މީހަކަށް ނޫނީ ގުޅުން އޮވެގެން ނުވާނެ. އޭރުން މުޅި އޭގެ ޝަރީޢަތުގެ އުސޫލު އެއްކޮށް އެ ބަދަލުވީ ދޮއްތޯ. އަސްލަކީ ހުރިހާ މުސްލިމުންނާ ގުޅުން އޮތުން. އޭގެ ތެރެއިން ވަކިވަކި ފަރުދުންތަކެއް މި އިޚްތިޔާރު ކުރަނީ ޝަރުޢީ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އިލާހުގެ ދީނު އަންގާފަ ހުރި ކަންތައްތަކަކަށްޓަކާ އެވެސް ޝަރުޢީ ޙުކުމެއް. އަޅުގަނޑުމެން އަމިއްލަ އަފްރާދުން އަމިއްލައަށް މީސް މީހުންގެ މައްޗަށް މި ޙުކުމް ޖަހައިގެން މީހަކަށް ކާފަރަކަށް ޙުކުމް ޖަހާ ހިނގާ. ކާފަރަކު ޙުކުމަކީ ވެސް ޝަރުޢީ ޙުކުމެއް. އަޅުގަނޑު މީހެއްގެ މައްޗަށް އެ ތިއްބައިގެން ނުވާނެ. ހަމައެގޮތަށް ބިދުޢަގެ ޙުކުމަކީ ވެސް ޝަރުޢީ ޙުކުމެއް. އަޅުގަނޑު މީހެއްގެ ބޮލުގެ މައްޗަށް އޭނަގެ ބިދުޢަވެރިޔަކީ އޭނަ ގުޅުން ކަނޑާރު ހަމަ އެކަން ވެސް ހަމަ ފިޓުވާންޖެހޭ އޭނަގެ މައްޗަށް. ހުރިހާ ޝަރުޠު ސަލަފުއް ޞާލިޙުން އެއް މަންހަޖެއް އުސޫލެއް ގެންގުޅުވި މީހުން ކާފަރު ކުރުމާ ބިދުޢަވެރި ކުރުމާ އެއްވެސް ތަފާތެއް ނެތް. ހަމަ 100% ހަމަ އެއް އުސޫލުތައް ގެންގުޅުއްވާފަ ވަނީ ކާފަރު ކުރުމާ ބިދުޢަވެރި ކުރުން. އެހެންމަ އެ އަޅުގަނޑުމެން މިސާލަކަށް އެ ވަކި މީހެއްގެ ބޮލުގަ އެ ތުހުމަތެއް އަޅުވައިގެން މީހާ ގުޅުން ކަނޑާލައިގެން އުޅެމުން ދާއިރު އެކަން ފަހަރެއްގަ ޝަރުޢީ ގޮތުން އެގޮތަށް ނޯވެދާނެ. އެހެންމަ ދަންނަ މޮޅު ވާހަކައަކީ މިއަދު އަޅުގަނޑަށް މި ފެންނަނީ ގުޅުން ކެނޑުމުގަ އަސްލަކީ ގުޅުން ނޯތުމޭ. ތިމާޔާ ގުޅުން އޮންނަން ޖެހޭނީ ވަކިވަކި މީހުންނަށާއި، ވަކިވަކި ފިކުރު، ވަކި ފިކުރަކަށް. އެހެންމަ އެ ފިކުރު ނެތް މީހެއް ވެއްޖެ ގުޅުމެއް ނޯންނާނެ. އެކަމަކު އަސްލަކީ المسلم أخو المسلم، إنما المؤمنون إخوة. ޙަދީޘްގަ المسلم أخو المسلم لا يظلمه ولا يحقره ولا يسلمه. މުސްލިމަކީ މުސްލިމް އަނެއް މުސްލިމް އަޚާ، އޭނަ އޭނައަށް އަނިޔާވެރި ނުވާނެ. އޭނަ އޭނަ އަނިޔާ އަދާވަތްތެރި އަތްމައްޗަށް ދުރެއް ނުކޮށްލާނެ. އޭނަ އޭނަ ނިކަމެތި ކުރަން ނުހިތާނެ. بحسب امرئ من الشر أن يحقر أخاه المسلم. މުސްލިމް މީހާ ކުރޭ ފާފައެއްކަމުގަ ފުދޭ، އޭނަ މީހާ ކުރޭ ފާފައެއްކަމުގަ ފުދޭ އޭނަގެ މުސްލިމް އަޚާ ނިކަމެތިކޮށްލުން. މުސްލިމް އަޚާއޭ މިކިޔަނީ. މުއުމިނުންގެ ވާހަކައެއް ނޫން މިކިޔަނީ. މުސްލިމް އަޚާއޭ މިކިޔަނީ. އެހެންނޫން. އެހެން ވެއްޖިއްޔާ މީގެ މާނައަކީ އިސްލާމްގެ އަސްލަކީ މުސްލިމުންނަށް އާންމުކޮށް ގުޅުން އޮންނަން ޖެހޭނެ ވަކިވަކި ހާލަތެއްގަ އެ ހާލަތު ނިޔާކުރާ މިންވަރަކަށް އެ ގުޅުންތައް ކެނޑިފަ އޮންނަން ޖެހޭނެ. އެކަމަކު އަޅުގަނޑުމެން ތެރޭ މިދެންނެވިހެން މުއާމަލާތް ކުރާ ފަރާތްތައް ހީވާ ކަހަލަ އަސްލަކީ ގުޅުމެއް ނެތުމޭ. އެއްވެސް މީހަކާ ގުޅުން އޮވެގެން ނުވާނެ، ގުޅުން އޮންނަން ޖެހޭނީ ތިމަންނަ ގަބޫލު ކުރާ ވަކި ފިކުރެއް ގަބޫލު ކުރާ ދެތިން ހަތަރު ފަސް މީހަކާއޭ.